ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންމެ ދީލަތި ވަންތަ ކީރިތި ޖައްލަ ރައްބީ އަތްދުލުން ދެންނެވުން އެކަށޭނެހެން އަދު ރަމްޒުކޮށް ކިޔަމޭ ސަނާ. އެންމެހާ ޢާލަމްތަކަށް ބޮޑު ރަޙްމަތެއް ކަމުގައިވާ ނަން އިތުރު ކައު މުޞްޠަފާޔަށް ރަމްޒުކޮށް ކިޔަމޭ ސަލާމް. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަޅުގަނޑެކޭ އެއްފަދަ އެންމެހާ އެކުވެރި ވާދަވެރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަސަރަކާ އަދި ފޮނިކަމެއް އެކި ބަސް ބަހުން ހަމަ ފެނުނަކަސް، އަސަރުގަދަ އަދި އެންމެ ފޮނި ބަހަކީ މަށަށް މި ދިވެހި ބަހޭ. އާދެ، ޝައްކެއްވެސް ނެތް. ބަހެއްގެ މުއްސަނދިކަން އެންމެ ފުރިހަމަޔަށް އަންގައިދެނީ، އެންމެ ރަނގަޅަށް އަންގައިދެނީ އެ ބަހެއްގަވާ އަދަބިއްޔާތަކުން. މިގޮތުން އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް ބަލާލިޔަސް، އަޅުގަނޑުމެންނަށް ފެންނަނީ ފަޚުރުވެރިވާން ޖެހޭ ފަދަ މުއްސަނދި އަދަބިއްޔާތެއް. އާދެ، މި އަދަބިއްޔާތު މުހިއްމު އެތައް ބަޔަކަށް ބެހިގެން ވެސް އެބަވޭ. މިގޮތުން މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހި އަދަބިއްޔާތުގެ މުހިއްމު ބައިތައް މި މައުޟޫޢު. އާދެ، ދިވެހި އަދަބިއްޔާތު އެތައް ބަޔަކަށް ބެހިގެން އެބަވޭ. މިގޮތުން ބައްލަވާ ލިޔުންތެރިކަމަށް. އަސަރުތަކަކާ، ހަމަތަކަކާ، ގަވާއިދުތަކެއްގެ މަތީން ލިޔުންތެރިން ވަނީ އެބައިމީހުންގެ ޚިޔާލުތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް ލިޔުންތަކެއްގެ ސިފައިގަ ފޯރުކޮށްދެއްވާފަ. މިގޮތުން ބައްލަވާ ވާހަކަތަކަށް. އަޅުގަނޑުމެންނަށް ފެންނަނީ ގެވެހި ދިވެހި ދިރިއުޅުން ސިފަކޮށްދޭ ވާހަކަތައް. އަޅުގަނޑުމެންނަށް ފެންނަނީ ހިތާމަޔާ ރުޅި ފަދަ އެތައް އިޙްސާސްތަކެއް އަޅުގަނޑުމެންނަށް ކިޔައިދޭ ވާހަކަތައް. އަޅުގަނޑުމެންނަށް ފެންނަނީ ޒަމާނުއްސުރެ އެކި އެކި ލިޔުންތަކުން ދިވެހިންގެ ދިރިއުޅުން ސިފަކޮށްދީފައިވާ މަންޒަރު. މަޒްމޫނުތަކަށް ބަލާއިރުގަވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ ލިޔުންތެރިޔާގެ ޝުޢޫރު، ލިޔުންތެރިޔާގެ ޚިޔާލު ހެކިތަކެއްގެ މަތިން އައިސް އަޅުގަނޑުމެންނާ ހަމަޔަށް ބަޔާންކޮށްދީފައިވާ މަންޒަރު. އެއްކޮޅަށް ވާހަކަ ދައްކާ ލިޔުމާ، ދެކޮޅަށް ވާހަކަ ދައްކާ ލިޔުން އެބައޮތް. އޮޅުން ފިލުވައިދޭ ލިޔުމާ، ދެކޭގޮތް ހާމަކުރާ ލިޔުން އެބައޮތް. މިއިން ކޮންމެ ބަޔަކަށްވެސް، އަދި މީގެ އިތުރަށްވެސް ލިޔުންތެރިކަމުގެ ތެރެއިން އަންނަ ކޮންމެ ބަޔަކަށް ތަފާތު ގަވާއިދުތަކަކާ، ތަފާތު ހަމަތަކެއް ލިބިފައިވާ އިރު، މި ގަވާއިދުތަކުގެ މަތިން ޢަމަލުކުރާ ކަމީ ލިޔުންތެރިކަން ދިވެހި އަދަބިއްޔާތުގެ މުހިއްމު ބަޔަކަށް ވާ އެއް ސަބަބު. މިގޮތުން ދިވެހި އަދަބިއްޔާތުގެ މުހިއްމު ބައިތަކުގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ފާހަގަކުރެވޭ އެއްބަޔަކީ ލިޔުންތެރިކަމުގެ ބައި. އާދެ، ބަލަމާތޯ ވަޒަން ބަހުރުވަޔަށް. އަޅުގަނޑުމެން ބޮކި ފުރާޅު އަލި، ދިވެހި ވަޒަން ބަހުރުވަ ބެހިގެންވާ ހަތް ބައި. ކޮންމެ ބަޔަކަށްވެސް ތަފާތު ހަމަތަކަކާ ގަވާއިދުތަކެއް ލިބިފަ އެބަވޭ. މިގޮތުން ބައްލަވާ ޅެންތަކަށް. އަޅުގަނޑުމެންނަށް ފެންނަނީ ޤައުމީ ޅެންތަކާ، ލޯބީގެ ޅެންތައް، ޒިކްރާގެ ޅެންތަކާ، ޤުދްރަތީ ވެށި ސިފަކޮށްދޭ އެކި އެކި ޅެންތައް. އާދެ، ބައްލަވާ، ލޯފަން ކުއްޖެއްގެ ހިތުގެ ސާބިތުކަން އަޅުގަނޑުމެންނަށް އެބަ ދެންނެވޭ. އެ ކުއްޖާ ތަންތަން ބަލަން ބޭނުންވޭ، އެއްޗެހީގާ އަތްލާފާ އެ އެއްޗެހި ދެކެން ބޭނުންވޭ، އޭގާވާ ކުލަ ދެކެން ބޭނުންވޭ ދެންނެވުމަށްޓަކާ ޝާއިރު އެބަވޭ ސިފަކޮށްދެއްވާފާ. އާދެ، ތިޔަބުނާ ރޫޙީ އުފާތައް ސިފަ މަށަށް ކޮށްދޭނުހޭ. ނިޔަ ނެތިވި މަންމާނިކަން އަދު ސިފަ މަށަށް ކޮށްދޭނުހޭ. އާދެ، މިގޮތަށް ވަޒަން ބަހުރުވައިގެ ތެރެއިން ވެސް ވަނީ ދިވެހި އަދަބިއްޔާތަށް މުއްސަނދިކަމެއް ގެނެސްފަ. އާދެ، އެހެންކަމުން ދިވެހި އަދަބިއްޔާތުގެ މުހިއްމު ބައިތަކުގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ފާހަގަކުރެވޭ އަނެއްބަޔަކީ ވަޒަން ބަހުރުވަ. އާދެ، ވާހަކަ ދެއްކުންތެރިކަމަކީ ޤައުމުތައް ފަތަޙަކޮށް، ހަނގުރާމަތައް ކާމިޔާބުކޮށްފައިވާ އެއްޗެއް، ހުނަރެއް. ޤައުމުތަކުގެ ވެރިން ކާމިޔާބު ހޯދުމަށްޓަކާ ވާހަކަ ދެއްކުންތެރިކަމުގެ ހުނަރު ވަނީ އޭގެ ލާ ނިހާޔަތަށް ބޭނުންކޮށްފަ. އާދެ، މިގޮތުން ބައްލަވާ، ވާހަކަ ދެއްކުންތެރިންގެ މޫނުމަތިން އެ ގެންނަ ޝުޢޫރުތަކުން، އަޑާ ރާގަށް އެ ގެންނަ ބަދަލުތަކަކީ އަޅުގަނޑުމެންނަކަށް ސިފަކޮށްދެވޭނެ އެއްޗެއް ނޫން. އާދެ، ދިވެހި އަދަބިއްޔާތުގެ މުހިއްމު ބައިތަކުގެ ތެރެއިން ވާހަކަ ދެއްކުން ވެސް، ވާހަކަ ދެއްކުންތެރިކަން ވެސް އެހެންވީމާ އެބަ ހިމެނޭ. އާދެ، ހަމަ މިއާއެކު ބަލާލަމާތޯ ޑްރާމާތަކަށް. އާދެ، ދިވެހި އަދަބިއްޔާތުން ފެންނަ އެކި އެކި ތަމްސީލްތަކުން، ޑްރާމާތަކުން މުނިފޫހި ފިލުވައިދޭ. ނަމަވެސް މުނިފޫއްސެއް އެކަންޏެއް ނޫނޭ އިނގޭތޯ ފިލުވައިދެނީކީއެއް. އަޅުގަނޑުމެންނަށް އެކި އެކި ނަސޭހަތްތަކަކާ ޢިބްރަތްތަކެއް ވެސް މި ޑްރާމާތަކުގެ ތެރެއިން، މި ތަމްސީލްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެބަ ކިޔައިދޭ. ގިތެޔޮ ގުޅި ފަދަ ޑްރާމާތަކުން އަޅުގަނޑުމެންނަށް ޢިލްމު އުނގެނޭ މީހާޔާ ޢިލްމު ނޭނގޭ މީހާގެ ތަފާތު އެބަ ކިޔައިދޭ. ބުރަކި ރަނިން ފަދަ ޑްރާމާތަކުން އަޅުގަނޑުމެންނަށް އެބަ ކިޔައިދޭ ޤައުމަށް ޣައްދާރުވާ މީހާޔަށް ކުރިމަތިވާނޭ އާޚިރު ނަތީޖާ، އާޚިރު ސަޒާ. އެހެންކަމުން، ދިވެހި އަދަބިއްޔާތުގެ މުހިއްމު ބައިތަކުގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ފާހަގަކޮށްލެވޭ އަނެއްބަޔަކީ ތަމްސީލްތައް، ޑްރާމާތައް. އާދެ، އަދަބީ ބަސްތަކަށް ބަލާލަމާތޯ. އަޅުގަނޑުމެންނަށް ދިވެހި އަދަބިއްޔާތުން އެބަ ފެނޭ ކޮންމެ ޙާލަތަކަށް ސިފަކޮށްދިނުމަށްޓަކާ ވާ އެކި އެކި އަދަބީ ބަސްތައް. ކަންކަމަށް މިސާލު ޖެހުމަށްޓަކާ ވާ މިސާލު ބަސްތައް އެބަހުރި. ނަސޭހަތުގެ ގޮތުން ބޭނުންކުރާ ހަރު ބަސްތައް އެބަހުރި. ކާބަފައިންގެ އިހުގެ މުއްސަނދި ދިރިއުޅުން ސިފަކޮށްދޭ ބޯދާ ބަސްތައް، މުސްކުޅި ބަސްތައް އެބަހުރި. މީހުންނާ ދިމާޔަށް މަލާމާތަށް އެއްޗެއް ބުނެލުމަށްޓަކާ ވަށްބަހުން ޖަހާލެވެން އެބައޮތް. އާދެ، އަޅުގަނޑުމެން އެހެންކަމުން ދިވެހި އަދަބިއްޔާތުގެ ތެރެއިން މި އަދަބީ ބަސްވެސް އަޅުގަނޑަށް އެބަ ފާހަގަކޮށްލެވޭ. ބައްލަވާ، އަޅުގަނޑަށް އެބަ ދެންނެވޭ، ކަނދިކަމަނާ މަސްތެއްލާ ހެންނޭ، ކާޅުގޮއި ބަންގާޅަށް ދިޔަ ހެންނޭ، މި މޮޔަ ހަސަނަށް އަމާ ފެނިގެން އުޅޭ ހެންނޭ، ކެނޑިނެރަށްވުރެ އޮޑި މާ ފުޅަލޭ. މިގޮތަށް އަޅުގަނޑުމެންނަށް އަދަބީ ބަސްތަކުގެ ބޭނުން ކުރެވޭ އެބަ. އެހެންކަމުން، ދިވެހި އަދަބިއްޔާތުގެ މުހިއްމު ބައިތަކުގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ފާހަގަކޮށްލެވޭ އަނެއްބަޔަކީ އަދަބީ ބަސްތަކުގެ ބައި. އާދެ، ދިވެހި އަދަބިއްޔާތުން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ ބައިތައް ގިނަގުނަ. ބައްލަވާ، ލިޔުންތެރިކަމަށް ބެއްލެވިޔަސް، ވަޒަން ބަހުރުވައަށް ބެއްލެވިޔަސް، ވާހަކަ ދެއްކުންތެރިކަމަށް ބެއްލެވިޔަސް، ޑްރާމާތަކަށާ އަދަބީ ބަސްތަކަށް ބެއްލެވިޔަސް، އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ދިވެހި އަދަބިއްޔާތުގެ މުހިއްމު ބައިތަކެއްގެ ގޮތުގަ އެކަންކަން ހިމެނޭތަން. އެހެންކަމުން ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، ބަސްބަހީ މީހުން ހަދާ އެއްޗެއް ބަލަގަނޫނޭ ތެދޭ. އަސްތަ އަސްތާ ޤުދުރަތުގެ އެ އެއްޗެކޭ ހަމަ ހިންގަވާ. އެހެންވީމާ، އަޅުގަނޑުމެންގެ މި ދިވެހި ބަސް ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަކީ އަޅުގަނޑުމެންގެ އެންމެންގެ ޒިންމާއަކަށް ކަމަށް ވާތީ، މި ދިވެހި ބަސް ހިމާޔަތްކޮށް ރައްކާތެރި ކުރަމާތޯއޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.